그런게 있죠 이게 다음 사진은 이제 단체 컷이죠 네 단체입니다 너무 잘나왔죠 근데 특이한 점은 여기서 한 분이 여기가 벗은게 나와요 여기가 아니에요 저는 근데 몸이 진짜 좋으시다 보여드릴게요 하나 둘 셋 잠시만요 잠시만요 이 부분 주민해주세요 이 부분 주민해주세요 그게 아니라 스타일리스트 누나들에게 일단 감사드리고 옷을 다들 이렇게 입었는데 예 감사합니다 의미가 하나 있어요 저희 이름 잘 보시면요 이게 트리플S를 뜻하는거에요 이게 여러분들 트리플S고요 S를 합쳐서 501로 꾸며봤어요 굉장히 아이디어적이네요 21일날 발매합니다 21일날 좋습니다 세 분 지금 계속 토크를 하고 있는데 세 분 중에서 우리 영승씨가 목소리도 굉장히 갸...갸을프다 그래서 미성에 네 감사합니다 제 흉내도 굉장히 잘하고 아무나 솔직히 아무나 흉내내는게 아니거든요 남자분들은 맞아요 저는 성대가 굵어서 저 흉내내고 나면 막 피난적도 있어요 사실 진짜로 그만큼 힘든데 너무 잘하시는거야 타고난 성대를 갖고 있으면 개인기 다른거 한두개씩은 갖고 있을거 같아요 그쵸 영생씨는 많아요 많아요? 네 잘해요 혹시 보여주실만한 개인기 있으세요? 제가 개인기를 진짜 급조됐다 이거 네 옛날 데뷔 때 이후로 준비를 못했어요 아 그러세요? 뭐가 아 아 아 뭐 있나 본데요 지금 그 강지환씨? 아 영화는 영화다 네 영화는 영화다 네 영화는 영화다 똑같아요 네 한번 해볼까요? 네 소지섭씨가 나오신 영화죠? 네 누가 소지섭씨를 해주세요 네 소지섭씨 소지섭씨 제가요? 네 대사가 뭐가 있었죠? 네 대사 뭐에요? 제가 뭐 뭐 찍을래인가? 아 이거를 네 영화는 뭐지? 아 아 아 아 제가 야 야 너 영화 찍을 생각 없냐? 라는 그런 대사가 있어요 네 네 네 그거를 한번 해볼게요 네 아 연습을 안해서 근데 요즘은 그럼 제가 아무거나 해드릴게요 그러면 네 해주세요 형님 바로 너무 갑자기 너무 급조됐죠? 네 제가 급조 잘해요 원래 네 뭐야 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 야 너희 영화 찍을 생각 없냐? 와 야 야 야 와 와 똑같아 홍길동 홍길동 그거 한번 가져요 그 홍길동 홍길동이요? 홍길동 있어요 뭐가? 홍길동 홍길동 그 네 네 너희도 여기서 빨리 나가 안거면 다 죽어 와 와 와 네 좋습니다 아우 정말 잘하시네 자 아 저희 이제 토크를 마셔야 될 시간이 될 것 같아요 네 네 세 분의 멋진 모델 사진을 보니까 앞으로의 활동 정말 기대됩니다 감사합니다 정말 기대 많이 할게요 여러분들도 기대 많이 하실 거예요 네 네 자 마지막으로 여러분들의 다음 곡 곧바로 이어가는 시간을 갖도록 하겠습니다 네 그리고 저는 이제 이만 불러 가야 되는데요 네 네 오늘 정말 즐거웠고요 벌써 가시는 거예요? 네 저는 이제 여러분들의 무대이니까 여러분들의 무대 같이 마지막 함께 하시고 네 네 네 여러분들 안녕히 계세요 남은 시간 즐겁게 보내시고요 네 지금까지 사회를 맡은 개그맨 오인특이었습니다 감사합니다 박수 주세요 여러분들 마지막으로 뜨거운 박수 한번 해주세요 감사합니다 감사합니다 네 어 웅이 아버지도 가셨고 그래서 이제 어 아직 수록곡이 총 어 이제 한 곡이 남아있어요 그래서 이제 더블에서 웅이 세 명의 노래를 또 한 곡 들려드릴까 합니다 네 이제 첫 공개니까 많이 응원해주세요 한 번 더 늘어봐요 한 번 더 늘어봐요 adults yeah yeah 정말로 넌 몰랐어 TV 드라마처럼 친구 이상 생각해본적였던 너를 사랑하게 되다니 이게 무슨 날별아 나도 모르겠어 이런 내 맘을 숨이 떨려 사실은 몇 번씩 이런 내 맘 숨기려 있어봤는데 그러니 받아줘 너를 위해 준비한 나의 사랑을 너를 사랑해 너만 사랑해 진정하는 말 대신 we go for you 누가 뭐래도 only won't go me 어제 너 하나만 바라볼래 baby so lovely surely you're the one 매일매일 상상해 나의 옆에 있는 너 생각만으로 난 이미 행복해 이제 눈 내리는 겨울도 내 손잡고 함께해 너만 내 곁에 있어준다면 오늘이 오기를 나 얼마나 손꼽아 기다렸는지 내 눈을 날 때 그런 일 들었죠 너를 위해 준비한 사랑의 노래 너를 사랑해 너만 사랑해 진정하는 말 대신 we go for you 누가 뭐래도 only won't go me 어제 너 하나만 사랑할게 baby so lovely surely you're the one 사랑이란 말 처음이야 이런 걸 두근거리는 내 맘을 알아줘 받아줘 그리고 말해줘 너 역시 나만 볼 거라고 listen to my heart 진정하는 말 대신 we go for you 진정하는 말 대신 we go for you 누가 뭐래도 only won't go me 어제 너 하나만 바라볼래 너를 사랑해 너만 사랑해 진정하는 말 대신 we go for you 누가 뭐래도 only won't go me 어제 너 하나만 바라볼래 사랑할게 baby so lovely surely you're the one 누군지 진정하는 말 즉 sttir 네 이름 보면 가까이 온 너처럼 떨리는 마음만 전해라 수줍게 다가온 네 눈빛에 내 가슴이 설레어왔어 너를 느끼는 건 I know I know stand by me 내 곁에 내 곁에 항상 늘 함께 해줘 my baby hold me now 영원히 waiting 가슴이 두근거리는 걸 God you better trust me now 항상 널 지켜줄게 세상의 어떤 마음 모두 표현하긴 힘들어 오래전 연습해온 그 말 널 지켜줄게 내 곁에 내 곁에 늘 함께 해줘 내 곁에 항상 늘 함께 해줘 my baby hold me now cause your body just wait 가슴이 두근거리는 걸 God you better trust me now 항상 널 지켜줄게 꿈을 꾸며올까 행복 일어나던데